고추가 하나씩 죽기 시작합니다. 안녕. 옮겨 심은 배추가 어제 아침까지 살아있었는데 그냥 저녁에 와보니까 다 그냥 말라서 죽어가지고 오늘 저기 모종 사러 가시는 분한테 좀 부탁을 했습니다. 그래도 무 씨앗을 파종하려 합니다. 무를 다 심었고요. 살짝 흙 덮은 다음에 상토로 여기다 조금 올려줬습니다. 이 두 들은 가일무를 심었고 여기는 김장무를 심었습니다. 끝. 배추 옮겨 심은 곳이 다 죽어서 이렇게 배추 모종을 이렇게 옮겨 심으려고 합니다. 다 심고 친구 이거 조그만 화분으로 덮고 있습니다.